안녕하세요, 퍼입니다. 여러분들 지금 난리가 났습니다. 따다다다다. 와, 보이시죠? 밖에 눈이 쌓였어. 한번 나가봅시다. 두둥둥 두둥 두둥둥 두둥. 이야, 저 무너졌어 저거. 저 위에 물이 너무 쌓여가지고 이게 훅 쓰러졌어요. 야, 엄청 쌓였다 눈. 보이죠? 와, 이거 바로 그냥 공격해도 되겠는데. 공격! 아까 이거 쓰러지면서 여기 눈 쌓였어. 눈 엄청 쌓여있거든요. 제가 가볼까? 오, 조심. 미끌려서 또. 약간 눈 밟는 느낌 너무 좋아. 아빠 이거 너무 좋아요. 와, 눈 쌓였어. 여러분들 눈 쌓으면 만들 수 있겠는데. 와, 여러분들 보이시죠? 와, 눈 쌓인 거 보세요. 와. 공격! 헐. 공격! 아, 너무 좋다. 아빠 여기 또 눈에 눕는 거 엄청 좋아하는데 또 한번 누워봐야지. 아, 좋다. 아. 하늘에서 눈이 떨어집니다. 일어나야지. 언제까지 누워있을 수가 없어. 아, 좀 이따 눈싸움 만들어야겠다 진짜. 와, 대박이다 대박. 옮겨! 너무 미끄러. 자, 일단 복귀. 그럼 허팝은 이제 들어가서 따뜻하게 있겠습니다. 아, 너무 춥다. 와, 이런 날 또 고구마 한번 구워 먹어줘야 되는데. 그러고 보면 밖에 눈도 오는데 옛날에 소개할 때 영상 보면은, 그리고 여기 보면은 이게 뭔지 아세요? 이거 벽난로입니다. 벽난로. 이때 벽난로가 있었단 말이에요. 벽난로. 이거 우와. 사실 허팝도 약간 긴장이 되긴 해요. 이거 하다가 집에 불나는 거 아닌가 이런 생각이 들긴 하지만 전에 살던 사람도 그렇고 이 건물 관리하신 분도 그렇고 이 벽난로 아주 많이 사용을 했대요. 그렇기 때문에 한번 사용해봅시다. 혹시 모를 위험에 대비해서 소화기도 준비해놓고, 이거 성공하면은 아주 따뜻한 겨울을 이제 보낼 수 있어요. 여기 보면 바닥에 구멍이 있어요. 구멍이 그 위에 이렇게 올리고, 원래 겨울 하면은 이 맞죠, 이 벽난로에 딱 이 군고구마 구워 먹고 이런 게 또 하나의 묘미 아니겠습니까? 근데 우리나라에서는 사실 이거를 겪기가 쉽지가 않아. 외국 가면은 주택에 벽난로 있는 거실이 있고 막 그 옆에 크리스마스 트리가 있고 막 이런 걸 꿈꿀 수 있지만 우리나라는 아파트 문화 좋으면서도 또 이게 또 장단점이 있는 게 아닐까 싶어요. 자, 어쨌든 진짜 제대로 된 숯이야, 숯. 자, 숯도 넣고. 맞아. 자, 연기가 나기 시작하고. 아, 이게 생각보다 좀 시간이 걸리네요. 아, 좀 더 파이어. 오, 불 붙었어. 됐어. 뭐야, 불 붙은 줄 알았는데 꺼졌네. 헐. 오지마. 넣는 다 좋지 않아요? 잘못. Game over. 원래 불을 지피면 불이 앞쪽이 아니고 바로 위로 올라가게끔 돼야 되는데, 그렇게 하는 법을 잘 모르겠네. 지금 여기 엄청 연기 때문에 뿌옇게 됐어요. 지금 이거 안 돼. 아유, 그냥 봉인해야겠어요. 봉인. 자, 그러면 지금부터 눈이 다 녹아 있네 벌써. 자, 여기 이제 벽난로가 있는데 일로 해서 간을 타고 올라가면은, 네, 요 간 따라서 가면 여기 연기 나오죠 지금. 이거요, 이거. 이게 바로 군고구마 구워 먹는 파이어 하는 건데, 자, 이걸로 고구마 구워 먹을게요. 이렇게 넣고. 이렇게 맑은 공기랑 같이 하니까 좋다. 여기 이제 좀 빠졌다. 벽난로는 앞으로 쓰지 않는 걸로. 자, 엄마 투입 벌써. 됐다. 좋아. 자, 소금 몇 개 더 넣어주고. 파이어. 자, 여러분들 기다리겠습니다. 기다리자. 자, 그럼 한번 꺼내볼게요. 자. 이건 감자다, 감자. 야, 따뜻하다. 자, 이제 먹어봅시다. 이거 색깔 아니에요, 색깔. 익었어. 익은 것 같은데. 일단 껍질 빼고, 자, 먹어볼게요. 나 가운데 살짝 안 익긴 했는데 거의 다 익었어. 맛있다 이거. 야, 보이죠 이거. 와, 카메라맨도 짱아. 이거 익었다 하면 이렇게 고개 카메라 이렇게 해주고, 이거 아니다 하면 이렇게 해줘. 인정. 야, 이번엔 감자 먹을게요. 감자. 야, 이거 보면은, 이거 벗기면 껍질은 일단 검은색이야. 근데 이게 안에는 보이죠 이거. 와, 완전 제대로 익었어. 야, 이 겉에 껍질은 검은색인데 속은 이렇게 와 노랗습니다.
달려. 진짜 맛있어. 자, 오늘 이렇게 아침에 눈도 오고 저녁에는 벽난로로 군고구마 구워 먹으려다가 실패해서 밖에서 이렇게 캠핑용 파이어로 군고구마랑 군감자를 구워 먹었는데 어쨌든 맛있게 잘 먹은 것 같아요. 여러분들 이제 겨울 추워지는데 따뜻하다. 따뜻한 겨울 맞이하시기 바랍니다. 바이. 안녕.